안녕하세요, 식스입니다. 보이시나요? 스포크가 터졌습니다. 혹시 이 스포크 길이가, 그러니까 여기 스프라켓 있는 부분이랑 디스크 있는 부분이랑 서로 다른 거 아세요? 스프라켓이 있는 부분은 스포크 길이가 257mm고 디스크 로터가 있는 방향, 이 부분은 스포크 길이가 259mm예요. 제 거는 보니까 어느 쪽에 나갔냐면 디스크 로터 쪽이 나갔네요. 디스크 로터 쪽이니까 긴 걸 써야겠네. 259mm짜리. 이 스포크를 끼우려면 이 로터를 풀어야 돼요. 아이. 로터를 푸는 게 아니고 이 스프라켓을 풀어야겠네요. 스프라켓. 아이 귀찮아. 스프라켓을 한잔 쓰다 보면은 프리바디 쪽에 이빨 자국이 생겨가지고 잘 안 빠지더라고요. 얘를 어떻게 빼야 될까요? 여기 때리면 되나? 혹시 이거 스프라켓 잘 빼는 팁 있으십니까? 팁이 있으시면 좀 팁 좀 주세요, 제발. 얘를 스프라켓 틈 사이에 넣어가지고 이렇게 들어 올리니까 그나마 좀 잘 빠지는 것 같아요. 너무 빡세게 하지 마세요. 스프라켓 휠 수도 있으니까. 노바텍 디아블로 허브 소리 한번 들어보실랍니까? 디스크 로터도 풀어줘야 되는데 제가 귀찮아가지고 안 풀어서 잘 안 들어오네. 됐다. 이거 스포크 갈아 끼우는 거 진짜 쉬워요. 그냥 스포크 길이 맞는 거 있잖아요. 이거 하나 꽂아가지고, 그러니까 한 개나 두 개가 터질 거 아니에요. 그러면은 다른 거랑 보면 패턴 있잖아. 휠 패턴, 이거 스포크가 짜여진 패턴, 이 패턴 보고 어떻게 들어가 있는지, 어떤 패턴으로 되어 있는지 확인하고 그대로 넣어주면 됩니다. 그냥 넣어주고, 여기 니뿔도 황동 니뿔이 있고 알루미늄 니뿔이 있어요. 황동 니뿔이 좀 더 무겁지만 튼튼하거든요. 그래서 이제 알루미늄 니뿔 써도 괜찮은데 저 같은 놈들은 황동 니뿔을 쓰는 걸 추천드립니다. 그러니까 저 같은 놈들이라면 아무래도 좀 점프도 많이 하고 자전거 힘들게 하고 뭐 그런 사람들. 딱히 개당의 무게 차이는 안 나는데 그래도 이 32개가 이렇게 바뀐다 하면은 얼마 무게 차이가 안 난다 하더라도 32개가 바뀌면은 제법 무게 차이가 있을 거예요. 그래서 경량화 하실 분들은 황동 쓰지 마세요. 무겁습니다. 니뿔 넣어주고, 니뿔 넣어줄 때 조심하셔야 돼요. 요게 니뿔을 여기 넣었다가 빠지잖아요. 이거 림 속으로. 그냥 빼내기 진짜 힘듭니다. 그러니까 요거를 신중하게 넣든지 아니면 다른 스포크 있으면 이렇게 미리 좀 다른 스포크 감아가지고 여기 교체된 스포크에 그러니까 끼워 넣고 여기 쪼아주는 거죠.
어우.